আইজকাইল দরবারি আলিম অকলর অভাব নাই, পূজা করইন, প্রশাসনরে পূজা করইন। বাদশা আকবরর আমলো খোদাইরে টিকাইয়া রাখার লাগিয়া দলাল আলিম অকল আছলা নি না? নবীরে সালাম দেওয়াত লাগিয়া তার যে বাড়ি খাইয়া আইছে, মজায় খাইছে, এখন ই বাড়িআলারে খুশ করতো করিয়া কইবো যে মুতওয়াল্লি সাব পর লাখো সালাম। চেয়ারর চেয়ারম্যান সাব বনো কয়, চেয়ারম্যান সাব পর লাখো সালাম। আর নবীর এক ব্যাপারে কয়, তুম পর লাখো সালাম। ইয়া রাসূলুল্লাহ, ওহাবি অকলে কইন না, খারেজি অকলে কইন না, ইয়া রাসূলুল্লাহ, সুন্নি অকলে কইন, কথা ঠিক নি না? না? অউ যে আমরা আজকে শুরু করতে পড়ছি মুহাম্মদ ইয়া রাসূলুল্লাহ, আমি কিছু পুরানা দুরুদ অকল চর্চা করি। হ্যাঁ, মুহাম্মদ ইয়া রাসূলুল্লাহ, বিসমিল্লাহি ওয়াল হামদুলিল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ। কেনে করি? আপনে আত্তিরিল্লাহুম্মা কবরাহুল করিম বিআরফিন শাজিয়্যিম মিন সালাতিন ওয়া তাসলিম। এখনকুর বাইচ্চাইন যেতা ইতা জানইন নি? মাতইন না কেনে, জানইন নি? তে ইতারে কে জানাইতো? ইতারে জানাইতো কে? আমরার মাঝে যুদি ইমাম সাব অকলে মিলাদ শরীফো গিয়া ইগুলা চালু রাখইন, তে অতায় ফিরিয়া আইবা। আর নাইলে তো মিলাদর নাম ধরিয়াউ খালি দুইবার দুরুদ শরীফ আর তিনবার উবাইয়া ইয়া নবী সালাম আলাইকা। আর তওয়াল্লুদ কিতা, অউ ইতা কেউ আছইন বুলে, আসেন সবাই দাঁড়াই ইয়া নবীকে সালাম জানাই, অউ তান মিলাদ অইগেছে, ইয়া নবী সালাম আলাইকা। হ্যাঁ, আর সালাম দেওয়াত লাগিয়া তার বাপদাদা 14 সিঁড়িরে সালাম দেয়। নবীরে সালাম দেওয়াত লাগিয়া তার যে বাড়ি খাইয়া আইছে, মজায় খাইছে, এখন ই বাড়িআলারে খুশ করতো করিয়া কইবো যে মুতওয়াল্লি সাব পর লাখো সালাম। না, আপনারা হুনছইন নি না হুনছইন না? চেয়ারর চেয়ারম্যান সাব বনো কয়, চেয়ারম্যান সাব পর লাখো সালাম। আর নবীর এক ব্যাপারে কয়, তুম পর লাখো সালাম। তে নবীর সালামে আর চেয়ারম্যান সাবর সালামে আর হকলর সালামে একটা সালাম অইগেছে। এরলাগি আমরার দেশো যারা সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম কইন, আমি ইটার প্রতিবাদ করছি। আমি কুলাউড়ার মাহফিলো এক আলিম সাবে কইয়া গেছইন, আর আমি বাদেউ আমি ওয়াজো, আর ওয়া পয়লা উঠিয়াউ সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, আমি কইছি আল্লার নবীরে আল্লায় সালাম পাঠাইছইন। জিবরিলে আমিনে আইয়া রাসূলুল্লাহরে সালাম দিছইন, সাহাবায়ে কেরামে রাসূলুল্লাহরে সালাম দিছইন। আর তখন তনে এখন পর্যন্ত আল্লার নবীরে সালাম দেওয়া অয়। দুনিয়ার সব ভাষার মানুষ রাসূলুল্লাহর রওজা শরীফর সামনে আয়। কুন একটা মানষে কইছে কুনদিন আইয়া, "আসসালাতু ওয়াসসালামু আলাইকুম ইয়া রাসূলুল্লাহ"? যুদি দেখাইতে পারো, কান কাটিয়া রাখি দিমু। আমার রাসূলুল্লাহর আলাদা, ই জগতর মাঝে নবীর তুলনা কেউ নাই, যে কারণে আমার রাসূলুল্লাহর সালামও কেউর লগে তুলনা অয় না। আমার নবীর সালাম অইলো, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" কুম নায়, কুম বেটাইন বেটিন জিন্দা মুর্দা সারা লাগি অয়, কিন্তু আমার রাসূলুল্লাহর সালাম অইলো, জিবরিলে আমিনে কইছইন, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" সাহাবায়ে কেরামে কইছইন, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" আর একেবারে নমাজর ভিতরে নবীরে সালাম, "আসসালামু আলাইকুম আইয়ুহান নবিয়্যু" নায়, "আসসালামু আলাইকা।" তে ই যে সালাম বার অইছে, "সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম", ই সালামর তো কুনু প্রচলন আল্লার পক্ষ তনে, জিবরিল তনে লইয়া এখন পর্যন্ত নাই। ইটা বেদাত নি না বেদাত নায়? ইটা নয়া সালাম বার অইছে। আর আরেক সালাম অইলো, আমার নবীরেও লাখো সালাম, আর যে বাড়ি দাওয়াত খাইছে, অউ বাড়িআলারেও লাখো সালাম। মাতইন না? ইমানদারি চলের নি না, খালি পেটর ধান্দা চলের? মাতইন, খালি পেটর ধান্দা চলের। এই যে মহামারী আইছে, আইজকাইল দরবারি আলিম অকলর অভাব নাই। দরবারি মানে কিতা? পূজা করইন, প্রশাসনরে পূজা করইন। কথা বুঝছইন না? বাদশা আকবরর আমলো বাদশার কিতা, খোদাইরে টিকাইয়া রাখার লাগিয়া দলাল আলিম অকল আছলা নি না? আবুল ফজল আছিল নি তার নাম এগু? করছে, দলালি করছে। এক আজান বদলাইছে, কলিমা বদলাইছে, লা ইলাহা ইল্লাল্লাহু আকবারু খলিফাতিল্লাহ দিছে, বালা করি খুশ করিয়া। জুরে কইন নাউজুবিল্লাহ।